셔나와바라크 2022년 12월 28일 백만일음찾기군도 에베소서 3장 15절 빌리포서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 비었나니 이 이름들이 아버지 성명책에 곧 기록되게 해주옵소서 예수님의 이름으로 기도드립니다 아멘 예수님의 이름으로 기도드립니다 겸수님의 이름으로 기도드립니다 아멘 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 아비멜렉 영원 빛남 소금 및 궁전 변화 광조 아비가엘 양성품 한나서만 희망 설정당한 바울 포도승혜 지구 지혜리브가 신부 약속 원화경회 예배 인재차유 사라라엘 소통공단 생수요라파야가 권리 베드로운 영구지를 믿음 반짝여세기 소금 구원 영원 천국상품 모두 버릇 달리다 달리다른 십자가 드림환장 비잔 생명수 골드 시작 풍성 완전사랑 제일 성취 초벌하게 오직 예수 용서 볼 땐 이르다 성취 택함 언제나 예루살렘 통상 문명 지지 그리 세난 에덴 불다 당당 십자가 준비 철자에 하면 된다 이거자 진주사나 목자 창대 형통진리 기획 생명공사 사도행정 목표 보안 수면 안팍 도마 아침 빛나라 영생 행복주 우영자 오토마 평안 상급 영원 전체제자 질승장결 평안 한마음 혁신 설아 도움 증공원 감동 성령 주문 예지 정국관영 환명 원예 영정 인자 절제 가능한 등 서서의 영정 혁신 파송 이랄 배경호 축복 융령 신부 배회 주어 공인 승리옵나팔 개회경호 회계치 최상 파송 바다 연하단 슬라과 휴식 파이오 시몬 주일 찬양이다 설교 다음 나오미 루트 유다여세 마리아 정학 승리 가나 수와 풍성 평화로 호선나 일려나 올리불 우레수리 축하 말씀 로봇 칸정부와 성생장부 마리아 백러 사라 오카우 서존나 수월하게 믿음 부흥지의 선한 목자 도라움 양보 예수 사랑 넘친 성화 믿음 진심 성실 혁당 천사 경총 호원 괴함 오직 평안 경애 존경 정긴던세 이름 기도 도움 고체 신기 진실 함께 은사 확건 믿음 진결 지혜 독독 두드리내 바다 나살아나 팔찌 참민호 핸던대 주장양 사랑 남원 성도 기도고 진실을 의무가지 침상 에베소 성원아 보감 사대 소동부대 위앙 심멸 견질 차단 믿음 전소 목자 승결 성실 노력 부지런 지혜 종명 겸손서 담내 배고 충족 믿음 승인원소 물가 겸손 깨우친 비상 소문 승리 반석 축복 지지 금지 성실 은행 온화 명조 회계 운전 소문 목표 표적 충만주 바라기 마리아 한나 바울 베드로 고개 경수지 회계 진정 요한마가 누군한테 보완하는 성역 진심 설정 주장성 혁명 겹쳐 민정 명조 영원 중급 소식 인재 전도 유익 영생 안정 성원 정원 보라 수학 지혜 정직 하나 보람 복원 수정 하움 성도 경청 근본 알담 영국 성금 등대 부성 경호 수리도라 믿음성한 사람 스루파벨 영광 수바라기 영매시현 여수할 승결성 선택함 세움 경청 능력 수행 승기 고인으로 훨씬 부른 순정 늘원 평화 신실 에스도 경행 경원 세력 지킨 다윗 유다 야곱 타말 베레스 세라 회그란 람 아미나다 나선 삶은 라 보아스루 502세 다윗 소름은 로범 아비아 사아 여호사와 요람원에 우시야마리 요다 마하스 이스키야 야비우 요고나 사동맑은 봉사 기사 승조 승결 바울 선택 정결 반석 아키 마리아 사무엘 에스도 회계 회심 주파라기 인내행복 낙원 호탕 위력 전직 겸손 열매 부원 운전 탈런트 중질 착한 거든지 딱 생각 기쁨 기락 승기 모습 변화 나선 야곱어 경건 공감 축복 유익 창대 혁명 종학 승리 빌리보금 선교 성화 요한 여름이야 용서 사랑 겸손 승지 요가 지킨 회계 먹달라 말이야 기모대 일꾼 화해 보금 전도 양육 희망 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 구제 선택듯 해가 무기 안전 지혜 찬성 백배다 변명 지킨 한마음 성경 경매 기쁨 조직 영적 여완 조언 통역자 금장 능렴 선언 신정 탈미 요한 보슬비 안식 소금 빛 능력 잘한 안식 초 때 미랄 희망 해맑은 거룩 소망 보물 보좌 덕분 슬기 지혜 샛별 비밀 인도 구원 어렵다 성적자 품사 기도 천리안 별비 위로 용서 은혜 감사 당연 찬양 진실 은혜 신성 기적 감사 향기 선택 후원 확신 긍정 호도 도움 위험 관제 자비 양성 창원 믿는 감사 믿음 동력 자랑 이해 관심 배려 승리 소망 승리 정결 요새 요새 에스겔 모세 아른 여정 반석 당조 기쁨처럼 불어준 기도 기술 생명 개 진리 선도 융황 영원 고인 집의 건축 종료소 경향 위로 승복 세움 의지 위로 승리 축복 진리 군사 국회 기적 바울 보증 천복부 도전 기적 병원 지키문혜 능력 기사과 소망 순정 의지 응답 기도 감사 거룩 확신 청량 베드로 요한 다윗 한나 선성 지혜 모세 사랑 마신 기쁨 안식 겸성 구원 축복 명절 믿음 강건 원유 기쁨 보험 명절 기명 원유 형제 예모 소망 지혜 원용 믿음 봉성 지혜 절제 정기 믿음 희락 간증 구원 찬성 축복 진리 진리 인내 절제 강건 약성 믿음 희락 소망 약속 구원 중순 선행 축복 양성 겸성 충성 믿음 희락 회복 희락 원유 찬성 사명 소명 평안 수만 순명 구원 주평 등군 순동 구원 사명 축복 선행 풍성 회복 절제 절제 중성 이내 형통 화평 순정 강건 순명 회복 성량 화평 권세 복음 반석 승리 이내 평안 진리 승리 신실 모세 축복 찬성 영광 원유 믿음 충성 지혜 충성 헌신 영광 원유 권능 기쁨 원유 칼렙 헌신 충성 위로 소망 소망 행통 원유 사랑 구원 명절 순정 기법 선행 타골 사랑 영광 권능 강건 창대 능력 축복 찬성 기법 법의 축복 영광 영광 금융 전망 능력 신실 원유 강건 영당 동행 진리 인내 충성 겸성 사랑 은혜 기리듐 쓰레감 평화 찬양 복음 축복 충성 금융 평화 내게 오갓 찬성 구비여 원유 명절 능력 충성 진실 형정 충성 축복 운송 원유 구원 희락 강건 충성 겸성 회복 소망 전개 기쁨 영광 평강 명절 소망 원유 절제 축복 믿음 구원 충성 원유 생명 구원 탕자 영특복에 이어서 갈려부신 기법 축복 찬성 진리 동행 영향 평안 찬대 평 형통 반석 충성 열심 순정 순정 시험 축복 종교 수대반 구원 병력 신실 형용 축복 형통 진리 지약 감사 동행 순정 겸성 축복 찬성 광랑 권밀 충만 권밀 충성 공공원 믿음 축복 충성 기쁨 강간 성화 기쁨 회복 신실 확신 갈래 기쁨 학생 평안 병원 희락 신실 창대 사랑 은혜 성원 기쁨 축복 청명 여성 기부학 시일 축복 신실 에스도 요새 아비가의 진리 다비나 경남 청명 여왕 부활 에스도 용서 회개 디도 요새 베드로 스대반 바울 반짝 한나 지지임 시키자 철제 성에 에스도 요새 아리며 솔로 노옥게 이라기 영등 수증장구 이자에 태산 아가꼬 오 대단에 현명 호세 요에 연하 연하 미단 아움 스가냐 스가리아 축복 말라기 성취 무죄 여드리아 아론 요새 청년 기치에 동행 노아 이삭에 노 강사 아우람 한나 에스도 마리아 인도 부활 목자 여우라파 샬롬 수고 바라크 틀리다 본 여호와 이래 여호와 제파트 미직한 기효르 데모나 베르 엔 데엠파넴 카퍼렛 아아와 주말 베스트 알파 오메가 예루살렘 믿음 흠피린 전자 카브리엘 전자원 변화 백만 이름 찾기 운동 헤베소서 3장 15절 헬리포서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 비옵나니 이 이름들이 아버지 생명책에 꼭 기록되게 하여 주시옵소서 주님 주님의 거룩한 두 손에 한영원 한영원을 올려드렸습니다 주님 불쌍히 여기시고 금유를 부수고 주님이 그 십자가 고열로 한영원 한영원 매일매일 깨끗이 씻어 주시옵소서 그래서 우리 한영원 한영원이 모두 정응원에 무사히 들어갈 때까지 우리 주님께서 통치하시고 지리하시고 관리하시고 인도하여 주시옵소서 감사하며 예수님의 이름으로 기도 드립니다 아멘 바라크